আচ্ছা, এন্নি বইস্যি আঁই, তুঁই তাড়াতাড়ি আইয়ো কেন? 12 বাজে, হদর রাস্তাত আইয়োরে ফেসাব ধইজ্যে দে, তুঁই ফেসাব ন ধরে। আগে ইগো হন হাছে, আরেক্কানা যাইলে কি অইতো? মাইল্লা ফিরা ফেসাব ধইজ্যে দে একবারে। এই, বল। তুই হন বাজি? তুই হন? আঁই এলাকার বউ। আর তো হনোদিন ন দেখি, তোঁয়ার বাড়ি হোডে? আঁর বাড়ি উখিয়া, আঁই গেরামত থাহি তো, আজিয়া শহরত আইস্যি দে। ও বাপ রে বাপ, তুই বুড়া মানুষ এনগরি কি চাইতে লাইগ্যো দে? না, নজর হারাপ দে, মানে তোঁয়ার গায়ে এত কি সোনা। তুই এই, ইবা হন, ইয়ে হসাক গইত্তে বইস্যে দুইজন, ইবা হন? ইবা আঁর জামাই, আঁর জামাইর নাম ইদ্রিস, আঁই ইদ্রিসর বউ। তুই এই ইদ্রিসরে বিয়া গইজ্জো দে? এই লেগুয়া সুন্দর মাইয়াফুয়া, বোম্বের নায়িকার মতো তোঁয়ার চেহারা, তোঁয়ার শরীর গঠন, তোঁয়ার চুল, হেয়ার স্টাইল, তোঁয়ার বডি স্টাইল, তোঁয়ার গোল্ডেন অ্যাট্রাকশন, ইতার মতো চোর, ইতার মতো চিটিং, ইতার মতো বাটপার, ইতার মতো লুচ্চা, ইতার মতো ছেছাড়া, আঁরার বংশত, আঁরার 14 গুষ্টিত, আঁরার এলাকাত, আঁরার গ্রামত, এরে হনো মিক্কা নাই। বাবা, মুখ সামালে হতা হ। আগে এলে ইবা আঁর জামাই, ইবা চুর বদমাশ ন, ইবা আগে এক্কানা এনে আল্লাহর হাছে আছিল না। উনি না কি হয়, ইবা নারো ঘরর চঅর। আঁর ফুয়ার হাছত বেশি ভালা। এতল্লাই আঁর মা বাফে চঅর অইলে উগ্গেন হই বিয়া দিয়ে দে। বদমাশ ন, আগে এক্কানা এনে টুক্কা টাক্কা চুরি হাছ আছিল, আন্টি কি আঁরা ভালা গরি ফেলাইয়ি। আর দুরু, দুরু, দুরু। ইতার এই কি সংসার গরো দে? তোঁয়ার আঁই খুব দারুণ উগ্গা ফুয়া, একবারে খুব সুন্দর লাম্বা চওড়া, একবারে ফিল্ম স্টার, ফিল্ম স্টারর ডইল্যা ফুয়ারে তোঁয়ারে, বোম্বের নায়কর মতো ফুয়ারে তোঁয়ারে বিয়া দিয়ুম। আসলে অনরা তো ইদ্রিসর মোহন, আঁর মোহর বান্দির। আঁর মায়ও চাইল উগ্গা আরো স্মার্ট বিয়া দিবাল্লা, বুইজ্জো না? তবে আঁর বাফর হারনে ন ফারে দে, আঁর বাফে তলে জোর গরি বিয়া দি ফেলে দে। এই যে আঁর নাম সোনা মিয়া। আঁর কাছে সোনা দানা বেগগিন নিরাপদ থাইবো। তুঁই আঁর লগে চলো, তোঁয়ারে আঁই ভালা মিক্কা। আবার হনো আর তুই আইবো না। ধুরো। চলো। ওমা, ইয়াত ন আছিল দে বেডি ইবা। হনো ফরি গিয়ে নি আর ছাদত? ছাদত তো হনো ফরি গিয়ে নি, নিচে ফরি গিয়ে নি হনো? না, এডে ফইল্লে তো ইন্দি দেহা যাইতো। এডে তো ন ফরে। গেলগই হডে আছিল দি, হডে যাইত ফারে। হ্যাঁ, ইবে তো হনো ফেসাব গরানিয়ে ধরি গিয়ে নি বর্ডার গই। আঁত্তু তাইলে মনে অয়। এ, হডে? গেলগই হডে? তোর আর জ্বালাত না ফইল্লাম। ইয়া, ইয়া লই যাই সুন্দর গরি। এহন ঘরত লই গেলে তো আঁর বউয়ে আঁরে গলা চিবি, বুঝলি? না, অইন্য হনো মিক্কা রাখি দেই। আমানত হিসাবে অইন্য হনো মিক্কা রাখি দেই। ও মামু, অনে এক্কা মুগান ফিরাইয়েরে বিড়ি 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 ফাঁসানা গু গু গইত্তে না, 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 আঁই দে আর হতা, আর হঠাৎ গরি আর এক্কান জিনিস মনত ফইজ্জে দে, ইয়ানর লাই বুলি আরে। ই হনো টেনশন নাই, চলো, চলো। এই, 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 জুনাইয়া। ও, হাগুনা, কি হবর? ওডা বেয়াদব বেডা। দেহন রং ওয়ারে ওয়ারে, আর মুরব্বিরে সালাম ন দিবি? আহা, সালাম তো বড় অক্কলে, ছোড অক্কলে দিত ফারে। তুঁই এনে বেয়াদবি গরি ফেল্লো। আঁই তোরে তুয়াই নি, তুই আঁর লগে বেয়াদবি গরর না? ইলে তুই ইয়ান হত না। ইবারে দেখতে কেন লাগে? ও মা, ইবারে তো বউত বছর যে জাঙ্গার হাইয়ে বেডির মতো লাগে। এই বেডা, ইবা বোম্বের নায়িকা, বোম্বের নায়িকা ঐশ্বরিয়া আছে যে, ঐশ্বরিয়ার বইন। ও, তাইলে আসামর সিলেবাস দেন না ইবারে? কি হন? এইবে তোরে বিয়া গরাইয়ুম তো। ও বাপ, কি হঅ বিয়া গরো? আমা, তুঁই ন জানো, আঁর ঘরত মইধ্যে উগ্গা আছে দে। তোর বেডা, বউ উগ্গা আছে জানা, তোর হারগো বউ বিয়া গরিত না ওডা। আমার বউ আছে বুড়ো হরে কেত্তাম বেত্তে বেডা। আহা, বিয়াত্তে বেডা ন। ইতার বউ যিবা আছে, ইবা তোঁয়ার চরানি হিসাবে এডে থাইবো দে। ইবা ফেরেশ কাইয়া, ফেরেশ কাইয়া। তাহলে ঠিক আছে। এ মা, ইবা কেনগরি হজম গইজ্জুম হঅ চাই তুঁই? তোর ওডা কেন হজম গরি, আই না। কি হরকা দিতে লাগবো? কেনগরি হজম গরি? কি আরে হজম গইত্তে লাগবো? ঠিক আছে, ঠিক আছে, বাবা। তুঁই আসলে বেকুব অইলে কি অইবো? মানুষ জানি ঠিক আছে। বাবা, এক্কান ধরি ছিট্টি দিন মামু। না, এহন কেন ধরি যাবি? এহন লই যাবি গই নি, আস্তার মাঝে। অনে আঁই লাতি আইছি, লাতি আইয়া আঁই দেহাই দিয়ুম। ইয়ার গায়ে তো কঠিন সোনা দেহন নি। আমা তইলে আঁই আলগাইত ফাইজ্জুম না? দূর ওডা, তুই দেখাইলে আঁই হালা, ইয়ার আলগাই দিয়ে। আচ্ছা। হনো চিন্তা নাই। এক্কা ধরি চাই। এই! তুই রে ভাই, সর, তুই হন রে। তুঁই এডে কা আইয়ো, আঁই তোঁয়ারে তোয়াইতে তোয়াইতে আধা ফরান অই যার গই। তো তুঁই কা এডে আইয়ো গই? তা আঁই এডে যাইয়ুম মানে তোঁয়ারে হই দে আঁই এক্কা গরি মুতিতে যাই। তো আঁই মুতিতে অনর আগদি তুঁই বড় গরি হডে আইয়ো গই? আঁই তোঁয়ার বউ নাই, তোঁয়ারে ন চিনি, তোঁয়ার জামাই ন। ও, ওডা অবাই নে, তুই এডে কিল্লাই আইস্যস? ও, বা, তুঁই আইল্লা তারা? আঁই লই আইস্যি যে না তো, আঁর ওয়ারে চলি। ভালা অইয়ে, আঁই তো এনে আর যাইতে ঘরত যাইতে তো। ইবা অইলদে, ইবারে আঁই বিয়া গইজ্জি দে, বুইজ্জো না মো? ইবার হাবির-নামা হদ্দুন হইতারা না, 73,000 টিঁয়া, 73,000 টিঁয়া হাবির-নামা দিয়েরে। ইতার মাঝে আঁই চঅরি গইত্তাম, বুইজ্জো না? তুই চঅরি গইজ্জি তো, ইবার বাফে আঁরে বেশি ফছন্দ গইত্তো। ওডা ইদ্রিস, অবাই নে, তোর তো হনো আহল আছে না? তোর তো হনো আহল গিয়ান আছে না? কেন আহল আছে না মানে? তুই অইলে উগ্গা লফর, লুইচ্চা, লাফাঙ্গা, এইল্লা উগ্গা হারাফ চরিত্রর ফোয়া, এইল্লা উগ্গা সুন্দর, এইল্লা উগ্গা বোম্বের নায়িকার মতো মাইয়াফোয়ারে বিয়া গরি আর তোর লয় মানায় নে, ইবা তোর লয় মানায় নে রে। আঁই সুদ্দে বদমাশ দে। অমা, ইতারে মনে হয় জুতার গলার মালা দিয়ে না, এক্কুন জুড়াই দিয়ে দে। হায়, হায়, না, না, না। আর জুতার মালা দিয়ে দে। এই। হত্তে দিয়ে মানে, তুই এত কাপড় দিতে। এই, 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 তুই এহন যা গই এত্তুন। এত্তুন যা গই। হন দাদা। তুই। কে কি দে? আই চলো। এ আল্লার ফোয়ারে তো আঁই এনো গেলাম বইতে কিল্লা হইতারা না? ইতে বেশি হারামজাদা মানুষ। আঁই আবার ইন বেগ্গিন মাফ গরি দিয়েরে তারে ঘরত আই যাইতে চাই, ঘরর ফোয়া ঘরত, ইয়া দেখি দে ইতার হাসিয়ত তো আগর মতো। লুইচ্চা থাকি গিয়ই, বদমাশ থাকি গিয়ই, চলো আঁরা যাই বই। আরে দাদা, মাথা হারাফ। আঁই তোঁয়ার না চল লইয়েরে হনে থাকার দে। ইবা বউত ভালা। ইবা বদমাশ দে ন। ইবা এক্কানা মানুষ সংসারে মিক্কা উচিত হতা হদে। ফোয়া ইবা দেখ্যানে, ইন্ডিয়া 30 সামা, ইন্ডিয়া 30 সামা, হদে 30 সামা নাম। তুঁই হাল্লা তাই তা? ইতালে, ইতালে, টেলি সামা, টেলি সামা। টেলি সামা? অ। টেলি সামা তা হালতো ভাই। তুঁই এলার ফোয়ালারে চিনো না, হ্যাঁ? ইতে হত্তর গাঁজাটি, হত্তর বদমাশ, ইতে গাঁজা ছাড়া এদ্দিন থাইত ন ফারে। ইতে গাঁজা হাইয়েরে তোঁয়ারে মারিবো দে। সুতরাং ইন অইলদে বেগ্গিন এলার ফোয়া চাইলে আঁই বুঝিত ফারছি। ও গই, বউত ভালা। তাহলে তো সরল থাকার দরকার নাই। তার মানে তুঁই আঁর ফোয়ারে ন চাইবা? না। এই, এই ইদ্রিচ্চা, তোরে লাস্ট ওয়ার্নিং দিলাম দে। দেইখ্যস না, আঁই কিছু ন হইলাম। এই মাইয়াফোয়া যিবারে তুই বিয়া গরি দিলি, ইবা এহন তোরে হদ্দে। ইয়া কি জুতা দি মারি দুম না কেনে, হ্যাঁ? ইতারে আঁরে লই মেলা মার ইতার গাত। আঁই জুতা দি মাইজ্জুম নে, কি দি মাইজ্জুম, এনে বুঝি ন ফারি, কি দি মাইল্লে তুঁই খুশি অইবা দে মো। না রে, আল্লাহ না রে, আল্লাহ। আল্লাহ, মারে দে। মারে না, মারে, মারে। ও মারে। আমার বাবা চাকরের বাচ্চা চাকর। রাখ, রাখ, রাখ। এহন চল, এহন চল। আরে লাগার কাছে তুই। আরে ফটো খুঁজি না, মানে গরম কর না। প্রেম হারে হয়, প্রেম কি মজা, প্রেম হাই ন চাইলাম। এই। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। বও। ইবা আঁর হাস মেহমান। হাস মেহমান? কি মেহমান? আঁরে কি মেহমান হন দে? ইবা আঁরে বিয়া গরিবো হে, এডে আইন্যে দে। কি? ও মাইনষর ফোয়া, তুই আঁরে হাবাইবল্লাই, তুই ইনকাম গরি ন ফারর। আঁই আঁর ঘরত্তুন আনিয়েরে সংসার চালাই, তুই আরেগ্গা বোঝা লই আইস্যস দে। আহা, কি অইয়ে, তুই এক্কানা টানি টানি চলিবি দে রে। মোটামুটি দুয়ো টিঁয়া বাড়াই আনিলে তোর বাবাত্তুন অই যাইবো, কি সমস্যা আঁরার? আল্লাহর হাছে, ও আফা, না মাইজ্জো। বেচারা, ও কিনা ফরাইন্না মানুষ তো, মরি যাইগত ফারে। ও বাজি রে বাজি, তোঁয়ারে হত্তে না হত্তে, তোঁয়ার বউয়ে ধরি মারি ফেলা হইত ন ফারি, শেষ পর্যন্ত লাস্টে যাইয়েরে আঁই বিধবা অই যাইগই। ও বাজি, আঁই বিধবা সিধবা অইতো ন চাই। আঁই তালাক দি ফেলাই। না, না, না। আচ্ছা, না, না, না। আমার ফোয়া হতা হুনছে না। তুই কি হইতাম হন দি কি? সর, ঘরে সর। আরে জিন্দা আইসিন, জিন্দা দিয়াই। তুই গরম করতে তুই আর মোর মতো। কি বাবার বউ? আরে জিন্দা গেছে দিয়াই। আরেকটা বিয়া করে বেলা লাই এসে দে। তার দুই টিয়ার হেড আছে, দেখাতে কোটি কোটি হেড আছে। তুই তোরা তাই আজি, তোর খবর আছে। ও ভাই, রিয়ান বেশাবেশি বিপদত আছে, ও ভাই। কি বিপদ? তোরা থাক, আঁই আঁর বন্ধু দিয়ে ঘরে লেখি দে, একা হাজে যাই। ও ভাই, ঠিক আছে, তুই হাজে যাবি। কিন্তু তোর বাপে তো আরো আমানত দিয়ে, এখন তুই আমানত ইবা হন, ইবা হন? আমানত কি টিয়া পয়সা? আরে না, টিয়া পয়সা, খালি টিয়া পয়সা ছাড়া আর কিছু ন বুঝোস বেটা। আরে ইবা হন হয় দে। আমানত গাত্তি ও, বুচকা ও, বেড়ি ও, মহিলা ও, মনে কর, এই দে, ইবা অইলদে তোর বাফে আঁরে আমানত দিয়ে ভাই, ইবা তোর বাফরে বুঝাই দিত ফারিবি নি? কি রে আমার? আরে ইবা হন হইদ্দে? আঁই হন নু চিনে, সোনা মিয়ার ফোয়া রিয়ান। ইবারে এক্কানা তোঁয়ার বাফর হাছে লই যাছ না ভাই। অজন গরি বলে রাস্তাঘাট ছাড়ি দে গই। ও ভাই, আঁই তো রাস্তাত্তুন ন লই। আঁই লই তোর বাফরত্তুন, কারণ তোর বাফ ছাড়া তো আঁর হনো গতি নাই। ভাইরে ভাই, আঁই যে তো হজম গরি ন ফারি, ইবা তোর বাফরত্তুন লওয়া ফরিবো দে। আঁর বাফরত্তুন লই যাইতে অইবো? অয়, অয়। আঁর বাফরে দেখি। এ ভাই, তুই যদি আঁরে ন নিজস অইলে, তোর নামে, তোর বাফর নামে মামলা দিয়ুম দে, আরো ধর্ষণ গইজ্জস বুড়ো হয়। নারী নির্যাতন মামলা যখন একবার কষি দিয়ুম, তখন বুঝিবি ও মামু, মজা হারে হয়। ও ভাই জুনা, ও ভাই, ইবা লেগে উঠতে লাগে। আঁরে কি ধর্ষণ মামলা দিবো দে, আঁই উগ্গো গুরা ফোয়া আইজো। ও ভাই, তুই যদি ইবারে লই ন যস, মানে, গল্লা বিগই, ওরে যেডে ঢুকাই দিবো বুলি হন ধর্ষণ মামলা দি, এডে তাড়াতাড়ি সামলা, আইন পাহানি নিজে বাঁচে। ওরে ও ভাই জুনা, ওই। এই, ভালা ন মাতি বেডা, তুই সোনা মিয়ার ফোয়া অইলে সোনা মিয়ার হেলে যা রে। আয়, ঘর হয় কে? আয়, কে হালাম্মা আইয়ন। হালাম্মা ন, আফা ডাকিবি দে। আইয়ন, আফা আইয়ন। কি ব্যাপার হইদ্দি? কি? সুঘ্রাণ। মো মো গরে। সুঘ্রাণ? হরের ফুলত কি সুঘ্রাণ? হ্যাঁ? হ্যাঁ? ও না, না, না। এই না, না। তোঁয়ারত্তুন, তোঁয়ারত্তুন, তোঁয়ারত্তুন বেশি সুঘ্রাণ গরের আজিয়া। বাবা, বউত খুশি খুশি লাগের। নিশ্চয় হনো মাইয়াফোয়ার লগে হতা হইয়ো। ধুরো না। নইলে মাইয়াফোয়ার লগে ঘেঁষি ঘেঁষি যাইয়ো। ধুরো না। তাইলে কা এত খুশি খুশি লাগে? মাইয়াফোয়ার লগে ঘেঁষাঘেঁষিও ন, ডলাডলিও ন। না, আঁই হই, না মানি, ইয়ান হইতে চাইদ্দে তুঁই যেত্তে মাইয়াফোয়া অক্কলর লই লুচ্চামি গরো, এত্তে তোঁয়ারে খুশি খুশি প্রফুল্ল লাগে। তোরে কিন্তু আগে, তোঁয়ার বিয়ার আগে তুঁই ছাড়ি দি, তোঁয়ারে ফোনর ফর অইতে আঁই বেগ্গিন ভুলি গেই। হনো মাইয়াফোয়ার মিক্কা আঁই ন চাই। আরে মা, হনো মাইয়াফোয়ার মিক্কা ন চঅ। মেরা মিয়ার বউ, দোলানি, ইতার লই ফুস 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 গইত্তে তো মনে নাই? এই তুই বেশি বাজে মাইয়াফোয়া। জঘন্য মাইয়া, কিন্তু গন্ধ গরে। গন্ধ গরে, গন্ধ গরে। মাঝে মাঝে হাট্টর ফঁচা গন্ধ গরে, মাঝে মাঝে পিঁয়াজ ফঁচা গন্ধ গরে। তাইলে তুই ইতির ঘরর ফিছদি যা, ইতির গন্ধ অইবে না। ওই সাদে, ওই সাই হলে যত না ইতির গন্ধ অইবে। ইবা হন চঅ, ইবা হন, মা, ইবা হন চঅ চাই। ইবা হন? এই, ইবা হন? বিয়া গইজ্জে মানে? এই, তুই এই খইচ্চা মাইয়াফোয়া ইবারে তুই বিয়া গইজ্জে রে? মাথা হারাইলে তো ন দেই, হনো দিন। তুই এত না খুশি খুশি আইয়ে নে, আইয়ে। আহা, ইবার হতা হদ্দে রে। ইবা তো আঁই জিন্দেগিতে ন দেখি। আর ইবা তো এই দেশি মাইয়াফোয়ার মতো মনে ন। ইবা তো হনো বোম্বে টোম্বের মাইয়াফোয়া, অথবা ইন্ডিয়া বার্মা এডার মাইয়াফোয়া। ইবা আঁরার দেশর মধ্যে ইবার হনো জাগা নাই। কি হঅ? এই, তুই ইতারে ন চিনস? এই মাইয়াফোয়া, আঁই তোরে হনোদিন দেখি রে? হদ্দিন রে। এই, তুই ইবারে বিয়া গইত্তে আইস্যস না? এই, আহা, তোরে বিয়া গইত্তে আইস্যে হদ্দে আমার। এই বেডি, আঁরে কিয়া বিয়া গরে? আঁর লই জামাই উন আছে না? এনে মাইয়াফোয়া তো আঁরে বিয়া গইত্তে হইলে, এনে বেডা তো তোঁয়ারে বিয়া গইত্তে হইলে, আঁই হুইজ্জুম না? ও মিছা হতা ন হইয়া, তুই আঁরে বিয়া গরিবো হয়, এডে নোয়া না? ও, ইবার হতা হদ্দে না। ইয়ান। আহা, আহা। ও মানি? ও বাড়ি আরে। আঁর ফোয়া যিয়ান হইয়্যে ইয়ান তো দেইতে সব। রাতে তোর ফোয়া তো হাছা ন হঅ, মিছা হইয়্যে দে না। মিছা হতা, হাছা হতা, ইন আঁরার হবার দরহার নাই। আঁই আর এডে ন থাইক্কুম। অ ফুত চল, আঁরা যাইগই, মাইয়াফুত দুনোজন যাইগই। আহা, হডে যাইতে লাইগ্যো দে, হডে যাইতে লাইগ্যো দে? ইবা, এই মাইয়াফোয়া ইবার হতা আঁই তো গো, কম দে গা, সৎমা হডে। ইবার হতা হদ্দে, ইবা তো আঁর ভাইনে ইদ্রিছার বউ। ওই ইদ্রিছাত্তুন গেল গই দে। হ্যাঁ। ইবা বিয়া গরি গেল ইচ্ছে দে। ইদ্রিছার বউ না? হদ্দে না রে, মাথার সমস্যা। তো তুই ইয়ান আগে আঁরে ন হঅ। আগে ন হঅ দে, আঁর তো খুশি খুশি মানে। আঁর ভাইনে বিয়া গরি আইস্যে তো, ইয়ানর লাই খুশি, আঁই তাই। আঁই তো জানি যে খুশি খুশি মানে তুই লুচ্চামি গরো না। আহা, আগে হঅ না তো, আঁই তারা সুন্দর গরি আরো হই দিয়ে তো। আমি দেইক্কো না, দেইক্কো না। আম্মা, আম্মা, আঁর বউ লই আইস্যে তো কেন গরি এরা? কি? আঁই লই আইস্যি। আঁর ভাইনে বউরে যাই রাখতাম। এতদিন মান, আঁই এতদিন মান তোঁয়ার ন আছিলাম, আঁই সুন্দর গরি মাইয়াফোয়া ইবারে বিয়া গরি আনলি। হ্যাঁ। আঁর মা হদ্দে আঁর বলে চরিত্র হারাপ, এরা আঁর মা ইবারে লই গিয়ে। কি হঅ? আহা। হ্যাঁ? তোর মার চরিত্র আগে গইলে তাই। আছে, বাজে হতা, ইন্দে ফোয়া আছে, ফোয়া আছে, ভাইনে আছে। তুই বেশি ফালতু মানুষ, আম্মা, তুই বেশি ফালতু মানুষ, তুই জীবনত উজু ন অইবা। কুত্তার লেজর মতো সারা জীবন বা বেহাতাই বা। আবার এই হতা হদ্দে না, তোর বউরে তুই রাস্তার উপরে রাখিয়েরে তুই গিয়ে তোর পায়খানা গইত্তি। তই আঁই তোর বউরে যদি কেউ ঝাপটাই লই যাইতো গই, গলার মধ্যে সোনার চেইন টেইন আছে, ইন যদি কেউ লই যাইতো গই। এই, রাখ। এ মাইয়াফুয়া, তোরে কি ইয়া আঁর জামাই জোর গরি আইন্যে দে? জোর গরি ন আইন্যুম না, আরে, জোর গরি ঘরত ন আইন্যুম না, আঁর ভাইনা বউ, আঁর একমাত্র ভাইনা বউ, ইবারে আঁর ঘরত ন আইন্যুম, তো কি আঁই কি আরেকজনর ঘরত দিয়ুম না? আঁই দে, ঘটনা অইলো, আঁই যে জুনাইয়ার হাছে রাখি, জুনাইয়ার হাছে রাখি, ইবারে আঁই সুন্দর গরি বাড়াই টাড়াই আঁর বাড়িত আনার ব্যবস্থা গরি, আঁই তোঁয়ারে খুশি খুশি হইতে কিল্লাই। ইয়ে গরি বাড়াই আনতা? আঁই থাকতাম না তোর সংসারত। ও মুসল, আঁই যাইগো। দেখো নি? চলো, চলো। এই কি করে দাও দৌড়া বাইরে? এখনো তো সারা জীবন, সারা জীবন এডে থাবি, এডে হাবি। এই, আরিয়া, আবাদি। আর ওই রুমিয়া, ইতারারে দি ফেলা। তোর মরে আর তোর মামিরে, এই রুমত দে। তোরা ইয়া থাবি। আচ্ছা, আচ্ছা, হতো না। আচ্ছা, আচ্ছা, মানে, ইবা আঁর একমাত্র ভাইনা বউ ন নি? তোরা ইয়া থাবি। এই, আঁই আম্মা, তোঁয়ার ভুল বুঝি দে বাজে আঁই আরো। না, না, ভুল বুঝো না। আচ্ছা, ইয়ে কথা, ইতারা লাগে, ইয়ে। চলো, আর কোন রুমত? আর এই বারান্দার রুম, ইয়ে না। এনে বুড়ো বুড়ি, আরে না, এন গরি, তেন গরি, এইসব কথা, আজে বাজে কথা হতে, আঁর ফুয়ার মনত তো প্রভাব। ইতে বউরে রাস্তার উদ্দি রাখিয়েরে, ইতে কি জারুর মধ্যে ফাইতে ফাইতে বলে, পড়ে গেছি। তো ইতে বউ বিয়া, ইতে তোঁয়ার গলার মধ্যে ইয়ান আছে যে, ইয়ান কদ্দুর লং, 8 আনা, 12 আনা, এই বউ। আর ইতার বউর গলার মধ্যে সোনা আছে, আমার মধ্যে 15 হইতে 20 ভরি। তো আঁই নি ইবারে এডে রাইখতারি। আর জুনাইয়ারে এডে কিল্লাই রাখি জানো? জুনাইয়ারে এডে রাখি যে, ইতারত্তুন আঁরা আগাই বাড়াইয়ার, তুমি আর আঁই যাইয়ারে, ইতারারে বরণ গরিয়ার আঁর ঘরত লই আইছি। ইয়ার লাই। বাহ, এত কেন বুঝো তুই? হ্যাঁ। চলো, চলো, চলো। কি ব্যাপার? ইতারা বউ? হ্যাঁ? এই কি হারবার? এডে লাগেজ টাগেজ ইন হড়ে? ব্যাগ ট্যাগ আর? বেদের, বেদের। ও বউ! কি? তুই হালি 2 লাখ টিয়া দি আনি দিলে তারে? হ্যাঁ। হ্যাঁ, বালিশর নিচে রাখিলাম দে। কি? ও লাকিসের ভিতরে তো আরো স্বর্ণ টর্ণ আছিল। হ্যাঁ। ও আল্লাহ। তুই কেন দিয়া? হ্যাঁ। ও বকলে বউ। তারা হড়ে গিয়ে দি? আঁর তো মনে হদ্দে, আঁর তো মনে হদ্দে ইতে আঁরে প্রতিশোধ লওয়ার লাই এডে আইস্যে জানা। প্রতিশোধ? হ্যাঁ। কিয়ের প্রতিশোধ? ইতারে ওই গতবার, হ্যাঁ, আঁর বাড়িত্তুন দুঁরাই দিলাম যে, একটা 6 মাসর বেতন ন দিলাম, মারি ধরি আরো দুঁরাই দিলাম। ইয়ান তো বোধ হয় ইতে প্রতিশোধ লওয়ার লাই এডে এই যে হাম গইল্লো জান। তুই আঁর রুমত ঢুকাই দি, আঁই তোরে হতবার কইলাম যে ফুয়ার রুমত ঢুকো। তুই হ্যাঁ, হ্যাঁ, হ্যাঁ। শেষ গরি দিলা রে। ইয়া, আইজ পর্যন্ত। তোর লোভে আজি আঁরা এই ফথত বই গেলাম দে। লোভে পাপ, পাপে মৃত্যু, বুঝতে পারছো না রে? ও।